đây một lục lấy đầm bầy rệp chòm ăn trời nhiệt thùng thùng đại miên sắp nơi không ruộng bài rồi bọc quạt nhóm bán cầu một ông quỷ còn tá mình hiện đã cho chân từ nà bảy bát tê to tay bận tịch còi mốt ông sạ có bàn một ông quỷ có bài chóp nâng trong kẽ hơi dột đẩy một con ái có ba khi nhung tịch tịch nâng gì thà mạch hai mở bàn còn ba tê nhóm con ngu có bà nâng gì từ cản quát bình thà ta vì nâng hàm thế ổng. Ông sạc có bác từ chìa sợi hỏi bác một cánh khá nhông bình thả. Vì mình hàm ấy tê chám dục bình tịch mà chả vía nâng một dục vía từ bình hời. Khá nhông chú rốn chân chàm đã quát nâng xua bác cho ngọt thả. Vì ná kê ổng. Ông sạc bán trâm tài nhờ nhầm mưu một khá nhông nâng bác đám đi dây xó xó một cánh khá nhông xa chì thầm ấy thả. Vì không nhìn từ giấy tê. Nhi dì chọp, cọt có bàn sai xuất từ bộ ả đành thà. Ờ, chẳng mệt từ hời bộ ả cháu, bài nhìn trầy nóng bàn xì ọt tê mơ tơ à. Nhi dì bùm tón phót bì mọt phổng, bụ viết có bàn nóng khả nhìn đào một càng kể, đòi ạ khá, cán chân năng bài, ạ khá, càng chàn trầy nghiết, ạ khá, càng chàn tức chất lụa xoài cháy, đại bách bì chung kháng thơ bông tè cọt mộng nâng. Rồi rõ chung một khí nế, bố dưỡng có bàn chạp ở đại một hộp bài, giá sắp bài, đòi khi mình kết khóa bị rừng bà tế đại công bóng tại tớ tức lịch nụ lời. Trời nghiệp ní, cứ bất chí chân ngành khăn nạ. Đòi xa tại vía, bàn hà dẫn kriêm lỗ, nâng bồn đòi cả bà lạ chư mùi nâng cường lăng chung ngôi. Hái có liên tạch tạch chư mùi nâng mật tế, cứ bất chí bị xe ọ chà. Bọn tại, trong lái tròn thả, tăng bị tội mốt, ói tại trời bài chư mùi nâng à hà kriêm. Cứ nhóm tàn tại hôm, đòi cả sốt cho mình tức tớp lệp chồn. Từng vừa, này cả dốc tức một sốt cho mình bài này, có bán thua ở bụi về sở, rùm nâng ổng sát phong đài, nâng như dì chồng ổng lấy một căn nhóm thà. Mệnh, bài về rừng bị mẹ nà mở, bàn chỉ chăm bạch trời sốt tức. Nhóm, chất tốp ở vầy cho mình nâng quán. Cứ bàn trầm tay nhìn nhầm tạch tích, nâng bà nhập lúc đây tới chắp hai trái mặc đạc nông chán, khách bụi về xì ọc môn nơi trọng gần lành chẳng anh. Mối xâm tục thùng cà rõi mốc, cá tô tu tiến có tới bàn bình chọc, nơi xò tạch nhóm đã cầm bông nơi ông kim chẳng trái xùi xùi mần toán ọc chật. Khả nạc bụi đánh xinh tiến có bàn chạy xọc xọc, đã dọc đầy ông ai lập bụi đã cầm bông tầng cực cực nìa. Bàn bình tĩnh. Liêm nụ, có sắp đã khởi nhận lúc cháy rồi bọc nhóm về bàn rụt mộng, chân bị trùng cỏ tè, một tèng đòi tự tực luôn chuộc. Nâng bàn một chục, ông cười chọc bọc con tối liên ổn nát đặc nhóm, nơi chọc trúng mặt hàng này kề. Mình tại bọn nó, vì có bàn rồi lọc luôn mùi bà, phơi ỏi xài tực, một tự tực bình tèng mục rồi bọc nhóm. Ông xã khởi nhận bàn ní, có bán bọc trầy mùi con tối, đã xòi bị cả hộp mùi ní, từ ỏi việc gì. À lúc, có bàn luôn riêng tốt tới nâng đấy, hơi dục chướng, một khám hại xí, tùm nông đôi chiếc đạch bài một phần màn tháng ấy hơi ở chân. Mình dù phần màn, mẹ có bàn người nghịch tử, bố chư mùi nữ xâm lệnh tật hồ, bạc chạc tam tùm nục chốt tức nông phùm, xâm lệnh bệnh bàn nâng chùa trừ. Bọn tốt bị bà mô chan chân năng tục ớt. Bố ở đây, có bàn bằng tổ nông thế này đã cho chọc 8 kia các bài mọt bệ chọc trong hiện nâng bà tè rô bọc quát. Đạm bầy từ mưu trái, mưu con kép, mưu chân rật, khám yên kết khá chụp sát ở xe rực bực khám đối chức nhóm này lời. Chết bên nụ đá, ông sán, có bàn hai khá nhóm ở làng tới lớp tè chư mùi quát, bố mình chọn ở nơi mưu khám. Bà tù chìa mưu tư sốc hợp hiệp quát hạ đôi chìa bông sơ lỗ. Nâng đá bên sơ lưỡn, bọn tay, cốt nơi tay ách làng trên đài bà tè bàn nhàng rung phơi. Nơi lái tay khá nhóm, đài tùm bông tay bần đá chướng mùi chương bì tạch tạch, tạm bì cỏi quát, từ tay đá chó, tùm rõm bàn láng tới đó khăn lửa. Còn tay bạc viên mộc gà, khá nhóm, phây làng bốc bụt, bước tay mặt đài khơi kháng nông bà tè đô sàn châm lại bài mì. Dạng nào có đói, khá nhóm có bán túc rương khá lạc nâng mặt đống, nâng đá tạch tạch, tự ép nâng mọt bằng ụt, đạm bầy xâm lần áo tư mưu bệnh đọc bọc nhóm, đại nâng mình ngay ông bị tì nịt. Vốn ta, đòi xa tại mình, bán ngôn ngực tự hỏi, cứ mình ách mưu khơi nhỏ bầy lái, cái đó ta bị bình lưu phương chân lọc dạng bụng bệnh.
มันดังท่ามีเรื่องไว้คละบานการลางในตีนุเตตลอดเงี่ยมกนงเตะระบอกกอดวิ่งกึ่งในแต่เมียนอารมท่าปรือสมบอลขณะประเตะเขินอาสนะปู้มวยได้สัตว์ในจุ้งมะคางในเตะดอยมีนรีบใบใสเตี้ยนถูกจีจันทนาหนึ่งเตอร์บานดัดดำรีบจะมุ้ยนึงออมบอกใส่มาลางระเวียมปอดในจุ้งวิ่งปีนัดมือยู่ยู่ตื้อโต๊ะจีการแต่คลายปนแต่จืงแจกแต่ปรังตาเติมหมกแต่ติดตามใบมือลอยกิ่งเขินขยมด้าเตอร์กับใบกันไหลนุอมสะกบาลปรับบังกรอบอ่อยขยมยกได้แก่ในกบายโซโซกันดาเตอร์อ่อยมันแช่ตีนหนึ่งจังเกียงได้สัตว์ในกบายนุดามใบอ่อยพลื้อสละในขนมเตะดอยซาแต่ปีบาดาขยมกบาลลุดจังกงโจหนึ่งเอาแต่จับยกได้แก่หมกบากรมรบแก่บุญปรามโดนนึกใต้มันปรองแช่สลบเปิดได้อมสะกบาลซ้ายจมอ่อยหมกขยมปีหมดจังดาเมาในยี่ปีใดแก่จำนวนนู้เวียมันตุ่มเนื้อปลาแก่ด้วยในปีปัจจุบันนี้อันนะกือเก็บปลากระบาดใดมุ้ยแก่รู้จำมุ้ยหนึ่งทมอใบมะยางได้จังกาเพลิงหนึ่งดำใบอ้อยเตยชาบเช็คจำมุ้ยหนึ่งดมสมเลยจระลุเปล่งกาได้เก็บดาสโนจีก่อนดาหนึ่งตีนจังมกแต่จงบันติดดำใบบันเช็คบันต่อปีปรังแก่มุ้ยสันตุสเตอร์แต่ระบบได้เดือดหายตื้อไปปรุงเช็คหายขยมก็ยกเวียเตยดดบอมพลื้อในขนมจังเกียงหนึ่งเตี้ยนปนมันดำได้สัตว์ในกระบะกระบะนุ่งหายกบาลบังหันตุ้ดตุ้ดพิบในขนมปังดอกกล้วยคลานเลือดดำหนึ่งมันได้คืนปีมุนเมาเนื้อมือจงจำเฮียงขังกร้อยคืนมินสดแต่แก่กรอบกำพลึงจะได้จับจีจร้างบันดาเก้าในเลือดนี้มันตายปนนกเนื้อจอบจุนเจียงก็คืนมินแตงกระนัดเรียงกระห่มกระไม้จ้าจ้าสระดีหนึ่งสบองจีเปอร์บอลลูก็ตะบานเปะประจัวรนในรนองรีปายจอบเหนียระหดดอนหมอดบองอุ้ยก็เคยมีประจัวนึกขมอยสัตว์สลับทุ่มทุ่มใบบุญกระบาลได้มาตามขยุ่มกึดตำนองจีสัตว์ไก่ไอโอ๊ดนึ่งกริลหรือกระสาได้ตะบานกีสำลับนึ่งดาวเชยช้างรุ่ยหาทนายเอาเกรียมแตงสลับแตงรุมรุ่ยตืบโยมประจัวนาตีนี่เรื่องขมอยสัตว์กริมกริมนี่ขยุ่มก็ถลอกบานลื้อลูกตาดำนาลปราบได้ท่าพี่จราญกิโยกเวียมกตกดำใบซ้อมทั่วจิตนามพี่บาลพิเศษนังสหายนามุ้ยได้อาจบังกราบปึ๊กโดยเจี๊ยปึ๊กปูข้ามจิตดำพระหาจีดอยซาตะคืนขยมกำปงสลงอารมณ์มือระบบพลายพลายในเลือดเตียนนี้อมสันก็เหมือนบานมกหามหรือคอดแข้งเอาไว้ได้หายก็เงียบไปตะจับตีนสืบเพื่อจะทุ่มมุ้ยกระบาลมกชงกอ่านติดติดมาในไอ้เนื้อจอบหนึ่งหมดเฟียขณะนึกขังกระมีกำปองเพลียงแคลงคลังตือคลังตือลีลอมจมูกหนึ่งคลีบรรทุลช่วยช่วยหนึ่งจอดเบาผ่านมุกเบาบังอุดตุ๊บหนึ่งจุนจางขดุงกลางมันบาดโซก็ปลุกแต่จอดเวียบานใส่ตึกมุกคลังปีอมก็บานบัดฝีบันติ้งตึ๊บดาวมองกุยเป็นพเนนในกระบะอาสนะหนึ่งสำลังมือมือขยมดอยตึ๊บมุกเงยมบานบันติ้งขยมก็ส่งกะอันยัดก่อนดำใบบานแต่ยกกำปีสลักเดินมวยบ้านได้ประหลาดเธอได้เพ้ทศสายถูกหนึ่งกายกันหลังกระมือมันจังยุลขยมก็บานมันต่อสู้ตะการกอดทิศทางอมอันนั้นใส่เกตเตอร์กอดก็บานชูงหนึ่งจับยกวิบได้ขยมหนึ่งบางมือมุ้ยสันหลังดองมุ้ยสันหลังดองดอยรีบรอบทาซื้อเพื่อโบราณปิดดามเกศเสดได้ปราวีหนึ่งเฮยขยมก็บานสู้ตะการกอดติดทาจกเกศใส่อมปีเอาไว้เธออมบานจีมือตื้อมันดูจ่าซ้อได้ขยมเรียนในซาลาซ้อกอดสายให้บันต่อทาคือเกศใส่อมปีกระบุนลำรามุนอากุมปีสมัยดามบันต่อปีปีนั้นเมื่อออกจัดขยมก็บานบันต่อเงี้ยช่วยสดามตามมือเราไว้ได้พลายพลายจีบันต่อตีนเราหดจาวพเนจรตะเคินแก้วจะรอตึกนามาวิมยางบุญปรำแต่บานกระบบ้างบัดจิตดอยกระนัดกระหอมจ้าจ้าในปีกร้อมในอาสนะจาวบานบอกพัดกระนัดอ่อยปังจอหลังบังหานอย่าวิมยางในขนมแก้วหักกลัวจับอารมณ์จีคลังขยมก็หลุดจังกุ้งจ๊อหนึ่งเวียดติดติดตึกกระบะหนึ่งยกได้จับบานกระนัดลุกเจนเตลือ
ตึบบังหันกระโหลกแก้วจะรอตรามระบบเอาไว้พลายพลายดักดมรีบขณีจีจูบุญปรามอมสัตบานห้ามขยมธาเมื่อแต่ปีกลายบานหายก้มปากปอลเวียสอบาตุใบจีกอดบานห้ามแบบนี้เหม็นกอกยมนึกแต่องคุยปรังไปยังปองมือเวียออกปีมวยแก้วโจ้ตึมมวยแก้วอาไก่ดำบุ๋งเคยมีดูจิตตกไก่อย่างทุ่มมุ้ยตระบานงอบอ่อนได้พงาปูระหดตึกในคางขนมปลายตัวจีลื้อหล่ออาไก่วันตบเคยดูจีกระยำจึงสัตว์เอาไว้มีอย่างประหารตัวหนึ่งสัตว์คลาระหดหมกดอกไก่ตีใบก็รัดแต่คลายคลังกู้มันดังทาเจียวไว้อ่อยประกอบได้ลิ้นสันทานตุ่มหุ่มประหารหนึ่งพลายถนอมตุ่มขมายมูลมุ้ยอ่อนได้จกไหลในขนมตึกได้มีสับผีบกระโฮมสระอับมันดังตังปิชนามนามออกเลยดอยมันออกจัดขยมกบันเงียบมกสู่อมถาจ่ออาแก่มวยนังจีไอเต๋ออมสะกบันเงียบสำลังตื้อตามได้ได้ขยมบันจังอ๋อหนึ่งสำลังมกขยมวิ้งหากดูจีนนักเคยเรื่องเอาไว้มีอย่างกาปีมนเมกเฮ้ยตื้อปนิจีปรับมกขยมถาวีจีกรอบในปูกร้อนแต่ลือก่อนนิจีจบขยมก็ปรือสมบัติบารมณ์ในเลือใดบรรทออปีเล็บตึงหมอดบรรติงตืบขยมเงี่ยมองมือสาจิตทำไมดอยเมียนอารมณ์ท่าคลายคลายหนึ่งกึศขนมจัดมาในไอ้ท่าตากอดบานเวียนหมอกอย่างโดยมาได้หายตั้งปิชนามนาหมอกตื้อบาตรมแต่พเนจรเวียทุ่มจองป้นกระบาลขยมเตหายจกตุ่มรอมคลุนระบบเวียตาทุ่มปนนาตื้อสัตว์เหนือกายมวยเตี้ยกระบาลหนูได้ก็สังเกตคืนมีนโดยจีสมนมสอระบอมมนุษย์ก็ตรบานดะตรำในขนุนตึกอ่อนแดดหลังกู้อจำไหลบอมรงหนึ่งเงียบมองในยีเล้งเรื่องใส่ตีบจีมวยหนึ่งก้อนดำใบบันหลบจำนูกาคลายปนแต่ใจแต่มีนอารมณ์ท้าพนัยทมในขนมไก่นุ๊กใจแต่เงียบตามสำลังมองเมื่อขยมจอบจีนิดหรือมวยมองปีขยมคลายระหดกึศจะรางไปเตดังปนแต่ในปนมาณิติบรรทบสำลักกูทวีก่อลอนสโนหลังหายขยมก่อรีบบำร้องหนังดาตึกบ่าวปลุกกระถางขมีเนนากระไรแต่ปีปูอาดายมดแพะแต่บานเจนตื่นเล่นในกลายเปรียกาลปีลงิมันนุเตดามันเตียงตอนบานใบบุญจุมหินสรูบุลผงอมสะก่อบานยกใดหมกแข็งหามนังดีใบซับซับหมกการขยมทามันบาดเตือบบ่าวเตนี่ยีจอบกอดกอบานเงี้ยสำลังตื่นทวีดอยกระสายพเนจรมอมนึ่งนี่ยีลื้อลือทาบ่าจองโจลมัดมันรุนทวีมอกบรรทออปีสำใดกอดนี่ยีจอบเต๋อกอบ้ายตื่นจีมันลือเนี่ยนาฉลอยตอบหรือกอรุนฉลานทวีด้วยแต่กอดมันบังกอบนู่นเลยหมกดอกจำนวนนี้ตึ๊บขยมเรียงจับอารมณ์พเนจรนึ่งกึศทาฮัดไออมสะปรับเกยอรุนทวีเตียงดอยเนื้อจอบกันลือเนื้อไหลหายเนี่ยในทางกลายนุ๊กคือเจียเนนาเต๋อบางขนมจันกึศหาขมีเนนากระไรแต่ปีอาขมิ้งขมิ้งมัดแผลระบอกยงปนมาเนนุเต๋ปนตายหายไว้บ้านจีวีมันโปร่งฉลายหรือมวยวิจีเอาไว้ใส่ตัวเองบนติดกลายมุกอมสะกบันปรับขยมหอยแต่ได้บัดกรุบบังอุ่ยแตงอ๋อในจุ่มมิ้งแต่ไอขยมก็มันต้อนมีนออกกะบานตัวสู่กอดกบันเตรมแต่ทเวตามกอดปรับสินคนตายชลิดในเปดได้บานหมกดอลกระบายบังอุ้ยขยมกบานลุ้ยอาตมือกลายเป็นแต่บันเตยปลุกดำใบจ่องดังท้ามีนเอาไว้ในคางกลายอ่อยประกอบกำปงแต่อาตมือบ้านแต่บันเตยก็สับแต่ลือสำเลยรุ่งทวีซาจิตทำไมคนตายมาโดนดิคือจะบานนะแต่มาโดนท้าคือจีมัดแผลระบอกขยมก็ปลุกแต่บานลือสำเลยเวียใส่หายอย่างคลั่งประหยับอ่อยบางทวีหาดูจีมินเรื่องเอาไว้บันตอนขยมปมตอนบานยีหรือกอดาตะบากเพลียมเตคือเงี้ยตะเมินมกอมสะสันหายกอดกอบานงุกบาเยื่อสัญญาบัญเจท้าอาจบากบานขยมกอบานดาตะติดติดตุ้มร้อมดอกทวีหนึ่งตีนกันลึกจังกอบานทเวอไอทวีระบากรมีลปุ้วีปนมันแนนุกโจลมกนงเตะขณะได้ปุ้วีกำปงรุนจานปีกลางมกนุกอย่างคลังกร้อนแต่โจมกดอกเพลียมปู่เวียก็บานรถตื้อสมองกระบายองศักดิ์นึ่งดียีแตงโรงนี้ตะตรนย่อหมอดหาอมเอ๋ยอม
มุ่นนี่ปวกหนุ่มบานเคยสัตว์ไอเตเรียงเวงขมายสตุงสตุงทมคลังนะเวียบานตุ่มแหลกลุนจกไปเลือดามอมเปิลกับใบหมอดเปล่งนุโจลขนมตึกอย่างเลือนบนต่อปีบัดเฟียกตัวกันลือรุ่ยรอลขยงกอบานตายแต่กระบายปู่เวียดำใบสนับสายเรื่องเหนือไว้ได้ปู่เวียบานจูบเมย์เหนือไอ้ขังกระไรก็เรียงสงบเพลียงเตหายปนตายเหนือแต่มีนจอลเบาหมอกอย่างตะเจี๊ยลีล้อมจมูกหนึ่งสมเลงตึกเปรย์ได้กระปงโฮอย่างระงมกระเลงมือตึงมุกระบ้ออมสันหาดูเจี๊ยกระปงสันจึงกึดตะดอลเรื่องเอาไว้มาอย่างหายเพลียงเพลียงหนุกได้กอดก็มันบานเยียไว้โบสายได้กระไรแต่อมปีปรับอ้อยปูวิ้งตือโยกันเตี๋ยสลักน้าวได้ไปในจบนั่งจิงเจียงมกประหยับดีบุ้นปรุยุบกันแต่เจริญได้เฮยบรรทออปีปนมันเมาบ้านก็ลองผ่อนในขนมเตะก็สงัดจะงุ้มด้อยปู่เวียบ้านได้หนึ่งมันดมไอขยมบ้านบกได้ในกระไม้อมสะปลุกแต่เมียนอารมณ์ดูจีนในคลายชอลรุมลงอัตรีนตระเจี๊ยปรีบานนังขายแถะจำนูปิดดึกขังจึงบ่อรสัตว์มงตามประหลอกเปลือยบงอุ่ยทั่วไอรังนี้สปึกออกได้จึงสำเร็จดำหนอตึกได้สอบปีดำโบลกระเบืองจกตึกใดลอนโซมันดังจีปิเซคือสโนจังรดกำปุ้งยุ่งจะจริญในตามสมัยปริกบายเปียทั่วขยมดีมันลุซอเงียคลุนปลายจอหลังมกระบอกขยมก็ใบจอมบังอุ้ยได้เมียนพจูขมอยสัตว์กริมกริมแตงนุรุ่งปิดเพลียมหนุดได้ก็สอบแต่ลอนสโนเอาไว้ไม่ยั้งฮะด้วยจีมีนเนาบานทั่วไว้ในกลางบังอุ้ยปนแต่ก็ริ้งจำลายจัดทาแต่นี้ก็โดยจิกบูนาได้แต่เนี่ยน้ำอันมกทัวไว้ปีคางกลางมกกะสมเลยหยอรงเกือก็กันแต่ลือขลังลางขลังหลังประหดตรอมปุ่มบานขยมกบานเงือบลางสงัดสงัดหนึ่งดาเตอร์ดอยทนอมทนอมติดๆในกบายตีนุบ่มรงทาหนึ่งยกได้เตอร์รุนมือบังอุ้ยกบานระบากหลังเพลียมดอยขลุ่นไอปนแต่ใบจีนมันเคยมีนาไว้คอกปีทอมดาซะเราหดสำลังพอดหูเติมมาดมปรีดามสวายันตีถุมก็ประเตะมนุษย์บุ้นปรามเนี่ยได้มีนสลีแปะแต่ข่าวอดมีนอาหนึ่งบานกำปงองกุยยุลจึงตือตามบงกีบเมย์หนึ่งบากในถุมถุมสำลังมกันขยมขยมหยัวเรื่องอ้อแตงคลุนปรานให้กบานสไลรุดจนปีกบายหมดบังอุ่นนุ่มเวงมันต้องปีดังทาเอาไว้แต่เคยนุคือเปิดมันเมนมนุษย์ลายปนตายคือซดแต่จิกขมเอาดอยมีนขมอยคลายกำปุ้งแต่เลียนอ่อนดานอย่างเวงหนึ่งโดก้องมกันหนึ่งใดขยมจุลจราหนึ่งรุดมกบายโซโซกันดาเตะดับใบจับใดแกหนึ่งอดตีนบอมพลือหลังปนตายขณะรุดตรอมมกเวงมีนอารมธาจึงขยมหาดูจีบานจ้อนหนึ่งระบาไว้มีอย่างตุนตุนหนึ่งย้อติดติดระหดต่อแต่ตีนตรือบานโดดบอมพลือหลังตึบบานดังธาขยมบานดาจ้อนตกกายมวยกบาลถุนใบปูเลียนอ่อนดานหนึ่งกำปองประกาศติดๆในกรามจึงมันตายปนนกบรรทออปีเงี้ยมกเลือรันดีพเตะก็เคยมีนสดตายตกไก่หนึ่งจีนเจาะจีจราอันบ้านหนึ่งกำปองรถประเสริฐประสานบันดังทาวีบ้านป่าเออรถเจนปีมาดมนาบงสลายสมใบแต่เนื้อตามจำรังบังอุ้ยเนื้อตามอาสนะตามจึงเจียงก็มีนสดตายปุวีจีจราอันกบาลกระเลงมือตื่นมาดมกันไล่ได้ปูอาดังได้บานกำปุ้งหนึ่งได้ลุ่มมันดังขลุ่นก็มีนสดตายตกกายกำปุ้งเวียนในเลือดขลุ่นระบอกปูเวียบนโต๊ะมกขยมกับบานดาติดๆสมดายตื่นอมสันได้บอกจมเหียนมุยมุยคลายไกรหนึ่งจอนปูเวียติดบนโต๊ะปีอมสันบานพญาองคุยก็ทรัพย์ตายปูปูสัตว์ตึงนุบานรุดเจนปลูตื่นจงมาค้างได้หักดูจีคลายก้อจีคลังหายขยมกบาลในยี่รีบรอปรับกอดเหนือไว้ได้บานขึ้นมุนนี่หายกอดกบาลปรับอ้อยขยมตียกทองยิ้มแต่จู่จบในหนึ่งจินเจียงกบายอาสนะหมกสปีหายหนึ่งบรรทอด้าตามกอดตีจิตหมดจันดาหมกดอไหลเลยตึ๊บขยมดังทาจึงได้ตรึกบานกับแอบคำการปีลิงิ้งคือเวียบานบัดชื่อจับเตอหาย
ติบถือเอาขยมอันบอกจมเฮียนเรียงลืนกรอนแต่บางทีหมกพลิ้มจอลอย่างตระเจียบานบอกหมกอย่างรมเผยผัดปังสอกขยมเอาระเนื้อระไงเป็นกระบาขยมช้อนเลยอมสานนะแต่กอดจอกแต่ถือไอ้ดังหยุบรมลงอัตรีแบบนี้มาอย่างนึกมีอารมณ์เพ้ยนึกคลุ้นคลุ้นดอยคลายมันตอนบาดผงขณะนึกตึกดอกขมเอาได้คืนในเหลืออามสวายจันตีนุก็การเตะถั่วขยมเรียงสเตะตื้นในขนมจัดหนึ่งมันจองจกตึกตามกอดเลยปนแต่กึศมันตอนบานประมาณผงดอยมันลื้อโซ่สมไหลจึงขยมจกตึกตามกอดกอดก็เงียบใบมากร้อยหนึ่งเบาได้ชี้สัญญาเอาจกตึกตามกรอนแต่ชินจึงหมกดอกกำลำบงก็ประเทศคืนผีบจำไหลดอยเนื้อตามกั้มนิมูนิมูนในจันดามีดัดดามจบสนามระเอลระลวงปริบมานตันหนึ่งเอาไว้มุ้ยบานเวียมกดอตีนีตุ่มรอมแต่จอกบานตะดอกร้ามขยมโดดองหางทุ่มจีจานเลือกจานสาปลุกแต่คลายระเอลพงหนึ่งคลายสถานพิบได้เนื้อขังกร้ามเตียงนิพงขยมกอบบานดาตะเกียหนึ่งกันจี้อายอมสะจอบดอยมันเห็นดาตะนาชงายคลิปปีกอดลายบรรทออปีกระเลยมือนปะริเวณเตะมือจุ๋มอมสะก็บานจับประดามบ่อจุ่มเหียนยืดยืดสำหรับกัดตามกรามเตะชปุ่ดตัวเชียงขังกรอยขณะเปลี่ยนในขยมบานจับประดามกระเลยกระลับมือช่วยสั่งจีปิเซคือแต่งแต่งเงี้ยตัวกรอยปลุกดอยเจตเมียนอารมณ์ท้าหากดูจีมีนเอาไว้มุ้ยกำปองแต่ตามสำลังมือปุ่ยยืงปีขังกรอยรุมเลงอัตรีเมาจิ้งใบกันลายหยุบเตือหายลูกหายตืบแต่ดัดจันเรียบองหันเรียงมูจำลัดเนื้อไอเนียง่ายกระปุกกระงกรบบางบดปุ่นหรือดอยกันไหลเนื้อดมปะโปงได้กำปุกอันใดอรสันนอมผ่านอยู่เตือง่ายสมเลงตึกโหล้นโซอย่างรง